그리고 저는 오늘 솔직히 말하면 이거 다 먹지 못한 이것도 아, 심심한 재채기를 할 것 같아. 아니야. 여러분 해바라기 진짜 맛있어요, 여러분. 이거 차에. 네. 就你说他最喜欢 네, 的 제가 是 제일 이거 그래서 저 해바라기가 햄스터들이 먹는 것 같지만 사람도 먹을 수 있다. 근데 진짜 너무 맛있어요. 네, 그다음 이거 너무 맛있었어요. 이거 맛있. 이제 만 15세거든요. 다 컸습니다. 원래 만 14세였거든요. 안녕. 생일이 지났으니까 발전한 수민. 안녕. 안녕.